అసలు ఏ ఫ్రూట్స్ తినాలి, ఏ వెజిటబుల్స్ తినాలి. సో ఇప్పుడు పుష్కలంగా మనము ఈ హైడ్రేటెడ్ వెజిటబుల్స్ ఏవి తిన్నా కానివ్వండి చల్లగా ఉంటుంది, మనకి ఆకలి తక్కువ ఉంటుంది, సమ్మర్లో దాహం ఎక్కువ వేస్తుంది, మనకు వాటర్లో వాటర్ రిటర్న్ అంటే బాడీలో హైడ్రేషన్ హ్యూమిడిటీ లాస్ అయ్యి వాటర్ లాస్ అయ్యి డ్రై అవుతుంటుంది. సో వాటర్ ఎక్కువ కంటెంట్ తీసుకోవాలి. వాటర్ కంటెంట్ అంటే త్రూ ఫార్మ్ ఆఫ్ వెజిటబుల్స్, ఈ వెజిటబుల్స్ ద్వారా ఫ్రూట్స్ ద్వారా తీసుకోవాలి. సో మస్క్ మెలాన్ ఇప్పుడు వస్తుంది, రౌండ్గా ఉంటుంది మస్క్ మెలాన్, లడ్డు వెరైటీ ఏదో అంటారు, టేస్టే ఉండదు. మన పాతకాలంలో ఒకటి వచ్చేది కాశీ ఫలం లాగా షేప్ ఉంటుండే మస్క్ మెలాన్, చాలా రుచిగా ఉంటుండే, దాంట్లో ఎన్నో రకాలు ఉంటుండే, కలర్స్ ఉంటుండే. మొత్తం సీడే మాయమైపోయింది, అసలు పండ్లే కనిపించట్లేదు అవి, రౌండ్గా వస్తున్నాయి. ఎందుకంటే లైఫ్ ఎక్కువ ఉంటుందంట, షెల్ఫ్ లైఫ్ ఎక్కువ ఉంటుందంట, అందుకనే అట్లా పండిస్తున్నారు. ఆ వేరే అయితే ట్రాన్స్పోర్టేషన్లో పోతాయి, ఒకటేసారి మక్కిపోతాయి, అవి వాళ్ళకి లాస్ అయిపోతుంది. వాటర్ మెలన్స్ వస్తున్నాయి, ఇంత పెద్ద వాటర్ మెలన్స్ ఉండేది ఇంత అయిపోయాయి. ఏంటంటే కిరణ్ వెరైటీ, అంత తినలేమండి ఫ్రూట్స్. అది కూడా ఫ్రూట్స్ తినే వాళ్ళ సంగతి ఏంటంటే ఉండడమే ఇంత ఫ్రూట్, దాంట్లో ఇంత కోసేసి మళ్ళీ ఫ్రిడ్జ్లో పెడతారు, దాన్ని ఒక వారం రోజులు తింటారు, కొంతమంది అట్లున్నారు. సో అందుకనే సైజ్ చిన్నగా చేశారు, అంత పెద్ద వాటర్ మెలన్ తినలేము, అందుకనే సైజ్ చిన్నగా చేసేసారు. హైబ్రిడ్ మనం స్వేచ్ఛ ఉంది కదా, టెక్నాలజీ పెరిగిపోయింది, జెనెటికలీ మాడిఫైడ్ ఎన్నో చేసేసాము. సో హైబ్రిడ్ వెరైటీస్ ఎన్నో చేసేసాము, ఏముంది మనకు నాలెడ్జ్ ఉంది, చేసే స్వేచ్ఛ ఉంది, టెక్నాలజీ ఉంది, మార్చేసాం హైబ్రిడ్ వెరైటీస్. సో అది పరిస్థితి. సో వాటర్ మెలన్ సీడ్స్ ఇప్పటికైనా ఎవరి దగ్గరైనా నాటు విత్తనం దొరికితే దాన్ని డెవలప్ చేయండి, ఎవరైనా రైతులు ఉంటే దాన్ని పండించండి. సీజన్ రీజన్ మళ్ళీ అన్ని చోట్ల అన్ని పండవు, ఏ వాతావరణంకి ఏది పండుతాయి అది కూడా చూసుకోవాలి, ఎట్లాంటివి పెంచాలి అవి చూసుకోవాలి. సో అట్లా ఇప్పుడంతా వాటర్ మెలాన్స్ ఇవన్నీ తినే టైం అనమాట. ఇప్పుడు ఇంకా ఈ టెంపరేచర్ కొంచెం తగ్గిపోతుంది, యాక్చువల్లీ ఇప్పుడు పెరిగింది, టెంపరేచర్స్ కంటిన్యూ అవుతున్నాయి, లేదంటే ఈ పాటికి అసలు చల్లబడాలి. ఇప్పుడు మృగశిర కడితే వచ్చిందంటే వర్షం స్టార్ట్ అవుతుంది ఇంకొక 1 వీక్లో, లేదు ఎన్నో ఇయర్స్ నుంచి అసలు మృగశిర కడితే రోజు వర్షమే లేదు. ఎండలు ఇంకొక 1 మంత్ ఎక్స్టెండ్ అవుతుంది, యాక్చువల్లీ జూన్ అంతా కూడా వేడి ఉంటుంది, లేదంటే ఇంతకుముందు జూన్ ఫస్ట్ వీక్లో టెంపరేచర్స్ కూల్ అయిపోయేది. సో అందుకని మనం తినే దాంట్లో కూడా కూలింగ్వి ఇంకా తినాలి. మామిడి పండ్లు యాక్చువల్లీ ఆగాలి, మళ్ళీ వర్షాలు పడితే ఖరాబ్ అయిపోతాయి కదా మామిడి పండ్లు అంటే, కొంచెం ఖరాబ్ అవుతాయి, మొత్తం ఖరాబ్ కావు, చాలా ఉంటాయి, తినొచ్చు మనకు. ఇంకా మేమైతే ఆగస్ట్ వరకు తిన్నాం మామిడి పండు, జూలై ఆగస్ట్ వరకు తిన్నాం, ఇప్పటికీ తింటున్నాం. అంటే కొన్ని ఫార్మర్స్ ఉన్నారు, అక్కడికి వెళ్ళి తీసుకొని తింటున్నాం. సో ఒక ఫార్మర్ ఉన్నారు మధురెడ్డి అని మా ఫ్రెండ్, ఆమె ఇప్పుడు స్టార్ట్ చేసింది, వాళ్ళ యాచారంలో వాళ్ళ ఫామ్ ఉందన్నమాట, ఇప్పుడు స్టార్ట్ చేసింది మామిడి పండ్లు అమ్మడం. తనకు కూడా యాక్చువల్లీ కొంచెం ఎర్లీయే, బట్ డిమాండ్ ఉంది, హీట్ కూడా ఉంది టెంపరేచర్లో, సో మక్కుతున్నాయి, ఆమెకు కూడా వేస్ట్ కావద్దు. ఇప్పుడు ఫైన్, ఈ రోజు నుంచి ఈ వీక్లో నుంచి తింటే పర్వాలేదు. కానీ ఈ మే అంతా తింటున్నాం కదా, ఆల్రెడీ టెంపరేచర్స్ ఎక్కువ ఉన్నాయి, హీట్ ఎక్కువ ఉంటుంది. సో అది ఆలోచించాలి, ఎట్లాంటి పండ్లు తినాలి, ఎట్లాంటి కాయగూరలు తినాలి. సో క్యారెట్కి వస్తే చెప్పాను కదా, క్యారెట్ జనవరిలో, ఇప్పుడు మామూలుగా క్యారెట్ బయట పెడితే తొందరగా డ్రై అయిపోతుంది, అదే జనవరిలో 2-3 రోజుల్లోనే ఉంటుంది. సో స్టోరేజ్ ఫ్రిడ్జ్లో పెడతాం, ఫ్రిడ్జ్లో పెడితే యాక్చువల్లీ న్యూట్రియన్స్ అంతా లాస్ అవుతాం. వెజిటబుల్స్ అన్ని ఫ్రిడ్జ్లో పెడతాం కదా, ఫ్రూట్స్ అన్ని ఫ్రిడ్జ్లో పెడతాం కదా, న్యూట్రియన్స్ లాస్ అవుతాం. అయితే దానికి కూడా ఫ్రిడ్జ్ అవసరమా? సో ఆల్రెడీ హీట్ ఎక్కువ ఉంది, సో హీట్ ఎక్కువ ఉంటే ఏమవుతుంది, గ్లోబల్ వార్మింగ్ అంటున్నాము, కార్బన్ ఎమిషన్స్ ఎక్కువ ఉన్నాయి. సో ఇప్పుడు మనం ఏసీ వేసుకున్నాము. సో యాక్చువల్గా అయితే మనకు న్యాచురల్ గాలి రావాలి, న్యాచురల్ వెలుతురు రావాలి, ఆర్టిఫిషియల్ లైట్స్ ఉంది, ఏసీ ఉంది. మనం ఏమనుకుంటాము ఏసీ మనం చల్లబరుస్తుందని, యాక్చువల్లీ వాతావరణానికి ఇంకెక్కువ టెంపరేచర్ని పెంచుతున్నాము. ఈ లైట్స్ ఉన్నాయి, ఎల్ఈడి లైట్స్, టెంపరేచర్ని పెంచేస్తుంది. ఇవన్నిటి వల్ల ఆల్రెడీ హీట్ ఉంది, దాంట్లో గ్లోబల్ వార్మింగ్ ఇంకా పెంచుతున్నాం. సో అవి ఫ్యాక్టర్స్. ఫ్రిడ్జ్ ఉంది, క్లోరోఫ్లోరో కార్బన్స్ రిలీజ్ చేస్తుంది, హీట్ పెంచేస్తుంది. తర్వాత ఎల్పిజి సిలిండర్ బాంబ్ అయితే ఉంది ప్రతి ఒక్కరి ఇంట్లో, మా ఇంట్లో కూడా ఉంది. సో దాంట్లో హీట్ ఎక్కువ అవుతుంది, దాంట్లో వచ్చే బ్యూటేన్ గ్యాస్ వల్ల హీట్ ఎక్కువైపోతుంది. మళ్ళీ ఫ్రిడ్జ్ లేకపోతే మనం ఎట్లా స్టోర్ చేసుకోవాలి? వెజిటబుల్స్ అయితే స్టోర్ చేసుకోవాలి, పాలైతే స్టోర్ చేసుకోవాలి, ఇవన్నీ ఉన్నాయి. ఎట్లా స్టోర్ చేసుకోవాలి అంటే అన్ని వెజిటబుల్స్ ఫ్రిడ్జ్లో పెట్టే అవసరం లేదు. సీజన్ ప్రకారంగా ఇప్పుడు టమాటాలు ఉన్నాయి, టమాటాలు జనవరిలో 5 రూపాయల కిలో ఉంటాయి,
ఇప్పుడు 60 రూపాయలు కిలో ఉంది. సీజన్ కాదు. సంవత్సరం అంతా మనం టమాటా తినే అవసరమే లేదు. సో ఆలుగడ్డలు బయట పెట్టొచ్చు, అరటికాయలు బయట పెట్టొచ్చు, టమాటాలు బయట పెట్టొచ్చు, కాలీఫ్లవర్ బయట పెట్టొచ్చు, బీన్స్ బయట పెట్టొచ్చు, ఆనియన్స్ బయట పెట్టొచ్చు. మీరు ఏదైనా అంటే నేను అన్నీ బయట పెట్టొచ్చు అని చెప్తున్నాను, ఒక్కటి ఏది ఫ్రిడ్జ్లో పెట్టొచ్చు అని చెప్తలేను. అన్నీ బయట పెట్టొచ్చు. యాక్చువల్లీ ఫ్రిడ్జ్లో పెట్టే అవసరమే లేదు. ఒకటేమో మనకి ఇప్పుడు ఆల్రెడీ వీక్లీ మార్కెట్స్ వచ్చాయి. సో ప్రతి కాలనీలో అట్లీస్ట్ 2 times అన్నా 3 times అన్నా వీక్లీ మార్కెట్స్ ఉన్నాయి చుట్టుముట్టు. ఫ్రెష్గా తీసుకోవచ్చు. సూపర్ మార్కెట్స్లో తీసుకునే అవసరం లేదు కూరగాయలు, లోకల్ మార్కెట్లో తీసుకోవచ్చు. ఆర్గానిక్వి దొరికితే మంచిదే. సో లోకల్ మార్కెట్లో తీసుకోవచ్చు ఫ్రెష్గా. సో ఒకవేళ తీసుకున్నా కానివ్వండి, ఫ్రిడ్జ్లో పెట్టే అవసరం లేదు. బయట షెల్ఫ్లో పెట్టేయచ్చు, ర్యాక్స్లో పెట్టేయచ్చు. ఆలుగడ్డలు ఈజీగా పెట్టేయచ్చు, టమాటాలు ఈజీగా పెట్టవచ్చు. అయితే టమాటా ఫ్రూట్ వెజిటబుల్. సో అది ఆలుగడ్డ దగ్గర పెడితే ఆలుగడ్డ స్ప్రౌట్ అవుతాయి. సో టమాటా దగ్గర ఆలుగడ్డ పెట్టొద్దు. సో అట్లా కొన్ని కన్సిడరేషన్స్ ఉన్నాయి. సో ఫ్రూట్ వెజిటబుల్స్ ఏవి కూడా అదర్ వెజిటబుల్స్ దగ్గర పెట్టొద్దు. ఇప్పుడు ఎల్లో క్యూక్యూంబర్స్ ఉన్నాయి, దోసకాయలు. అవి మక్కినాక తింటే మన కర్బూజా లాగా ఉంటుంది, చాలా రుచిగా ఉంటుంది. అది మనం వండుకొని తింటాము, బట్ అసలు అయితే మక్కింది తినాలి. ఈ టైంలో బాగా మక్కుతాయి, మంచిగా రాగా తినేయచ్చు. సో అవి యాక్చువల్లీ షెల్ఫ్లో పెట్టేయచ్చు, బయట పెట్టవచ్చు. ఫ్రిడ్జ్లో పెట్టే అవసరం లేదు. ఫ్రిడ్జ్లో ఏం పెడతారు మీరు చెప్పండి, నేను దాన్ని బట్టి చెప్తాను. కూరగాయలు, ఫస్ట్ కూరగాయలు. సో మ్యాక్సిమం అందరూ ఫ్రిడ్జ్లో పెట్టే అలవాటు అయిపోయింది, తెలియక అన్ని ఫ్రిడ్జ్లో పెట్టేస్తున్నారు. సో ఏది ఫ్రిడ్జ్లో పెట్టే అవసరం లేదు. క్యారెట్స్ ఉన్నాయి ఎస్పెషలీ. క్యారెట్స్ యాక్చువల్లీ ఇట్లాంటి బాక్స్ తీసుకొని గడ్డిలో పెట్టేస్తే ఎప్పుడు ఆ టైంలో, ఇప్పుడు నేను తినమనే చెప్తలేను, జనవరి టైంలో కూడా గడ్డిలో పెట్టేస్తే దానికి మాయిశ్చర్ కావాలి. బయట పెడితే డ్రై అయిపోతుంది. వింటర్స్లో ఏమవుతుందంటే తేమ ఉండదు, మాయిశ్చర్ ఉండదు. సో ఆ క్యారెట్లో మాయిశ్చర్ని కాపాడడానికి గడ్డిలో పెట్టేస్తే మాయిశ్చర్ రిటైన్ అవుతుంది. అప్పుడు వెజిటబుల్ ఫ్రెష్గా ఉంటుంది. సో అట్లా బీట్రూట్ కూడా అంతే, గడ్డిలో పెట్టాలి. తర్వాత ఆలుగడ్డలు గడ్డిలో పెడితే మాత్రం స్ప్రౌట్స్ వచ్చేస్తాయి. ఆలుగడ్డలు ఏరియేటెడ్లో పెట్టాలి. తర్వాత టమాటాలు ఏరియేటెడ్లో పెట్టాలి. అంటే కొంచెం కచ్చిగా ఉన్నాయనుకోండి, బయట పెట్టేస్తే మెల్లగా మక్కుతూ ఉంటాయి. సో అట్లా కాలీఫ్లవర్ ఉంది, బయట పెట్టేయచ్చు. సో కొన్ని వెజిటబుల్స్, ఇప్పుడు కాలీఫ్లవర్ యాక్చువల్గా మనము ఎంతమంది కాలీఫ్లవర్ తింటున్నారు ఇప్పుడు? రేట్ ఎంత ఉంది? 50, 40, 60 అప్పుడప్పుడు తింటున్నారు. కాలీఫ్లవర్ యాక్చువల్లీ వింటర్ వెజిటబుల్. క్యాప్సికమ్, కాలీఫ్లవర్, క్యాబేజ్ ఇవన్నీ వింటర్ వెజిటబుల్స్. సో ఇప్పుడు ఒకవేళ తినాలి అంటే ఎక్కువ మందులు వేయాల్సి వస్తుంది. ఇప్పుడు సస్టైన్ కావాలి చెట్టు అంటే ఎక్కువ మందులు వేయాల్సి వస్తుంది. ఎందుకు అంటే చెట్టు ఈ టైంలో పెరుగుతూ ఉంటే బై మిస్టేక్ నేను పెరుగుతున్నా, పెస్ట్కి పిలుస్తుంది, ప్లీజ్ కమ్ టర్న్ మీ ఇంటూ సాయిల్. అందుకనే పెస్ట్ ఎక్కువ వస్తుంది ఈ టైంలో. ఈ టైంలో పెస్టిసైడ్స్ ఎక్కువ వేస్తారు. ఇప్పుడు వంకాయలు ఉన్నాయి, ఈ టైంలో బాగా వస్తాయి. ఈ టైంలో రేటు కూడా తక్కువ ఉంటుంది వంకాయకి, పెస్టిసైడ్స్ వేసే అవసరం పడదు. టమాటాలు ఉన్నాయి, ఈ టైంలో పెస్ట్ వస్తుంది, పెస్టిసైడ్స్ ఎక్కువ వేయాల్సి వస్తుంది. సీజన్లో పెస్టిసైడ్స్ వేసే అవసరం లేదు, ఎందుకంటే పెస్టిసైడ్స్ కూడా అంత చీప్ ఏం కావు, కాస్ట్లీ ఉంటాయి. ఫార్మర్స్కి అది లోడే. సో ఆ సీజన్లో తిన్నప్పుడు ఇంకా ఫ్రిడ్జ్లో పెట్టే అవసరం లేదు, ఆల్రెడీ ఆ అట్మాస్ఫియర్ దానికి సూట్ అవుతుంది. సో ఒకవేళ వెజిటబుల్స్ ఈ టైంలో స్టోర్ చేసేది ఉంటే పాట్ ఇన్ పాట్ ఫ్రిడ్జ్ అంటారు, మట్టి కుండ తీసుకొని, ఒకవేళ మీకు అవుట్ సైడ్ ప్రాంతంలో ఓపెన్ ప్లేస్ ఉంటే కొంచెం మట్టితో వేసి దాంట్లో ఈ కుండ ఇసుక వేసేసి ఈ కుండ పెట్టేసి చుట్టూ ఇసుక నింపాలి. సపోజ్ కుండ ఈ హైట్ ఉంటే ఇంతవరకు లోపల దిగాలి, చుట్టూ ఇసుకలో ఉండాలన్నమాట. దాంట్లో నీళ్లు పోయాలి, చుట్టూ ఇసుకలో ఎప్పుడు ఒక గౌన్సన్ చేసేసి తడి పెట్టేస్తే లోపల వెజిటబుల్స్, ఈవెన్ నేను ట్రై చేశాను, క్యాప్సికమ్ సమ్మర్లో కూడా పెట్టాను మట్టి కుండలో, 1 week వరకు కూడా ఫ్రెష్గా ఉన్నాయి, కరప్ట్ కాలేదు. మామూలుగా బయట పెడితే విదర్ అయిపోతాయి, ముడుచుకుంటాయి. సో వెజిటబుల్స్ స్టోర్ చేయడానికి సీజన్లో ఎస్పెషల్లీ, సో సీజన్లో అయితే మీరు ఏం కష్టపడనక్కర్లేదు, బయట పెట్టవచ్చు ఈజీగా.
అన్ సీజన్లో తప్పని పరిస్థితులలో, అంటే నేను చెప్తాను ఎందుకో అన్ సీజన్లో కూడా తినాల్సి వస్తుంది అనేది. సో అట్లాంటి టైంలో పాట్ ఇన్ పాట్ ఫ్రిడ్జ్ అని ఒకటి ఉంటుంది. సో ఒక కుండ, పెద్ద కుండ, దాని లోపల చిన్న కుండ. సో 2 కుండల మధ్యలో ఇసుక నింపాలి. ఇసుక నింపేసి వాటర్ పోయాలి ఆ ఇసుకలో, కుండ లోపల కాదు. సో ఆ మధ్యలో కూరగాయలన్నీ పెట్టుకోవచ్చు. దాంట్లో ఎట్లాంటి కూరగాయలు పెట్టాలి అంటే కవర్ ఉన్నవి. ఇప్పుడు సపోజ్ పొట్లకాయ ఉంది, ముక్కలు ముక్కలు చేసి దాంట్లో పెడితే మొత్తం బూజు వచ్చేస్తుంది. సో కాయగూరలు హోల్ ఉండాలి, అంటే స్కిన్ కవర్ అయ్యి ఉండాలి, అట్లాంటివి పెట్టాలి. ఆకుకూరలు దాంట్లో కలపొద్దు. ఒకవేళ ఆకుకూరలు కలిపితే కూడా ఖరాబ్ అయిపోతుంది, ఎందుకంటే దాంట్లో మాయిశ్చర్ ఉంటుంది, బూజు వచ్చేస్తుంది. ఆకుకూరలకి సపరేట్ కుండలో పెట్టుకోవచ్చు. ఒక పేపర్లో వ్రాప్ చేయొచ్చు, లేదంటే ఒక బట్టలో వ్రాప్ చేసేసి కుండలో పెట్టవచ్చు. ఆకుకూరలు రూట్స్ కట్ చేయాలి. ఒకవేళ రూట్స్ ఉంటే, రూట్స్ ఏం చేస్తాయంటే ఆకులో ఉన్న మాయిశ్చర్ తేమంతా అబ్జర్వ్ చేసేసుకుంటుంది రూట్స్. సో అందుకనే రూట్స్ కట్ చేసేసి ఒక పేపర్లో కానీ బట్టలో కానీ పెట్టి కుండలో పెట్టేయచ్చు, ఫ్రెష్గా ఉంటాయి. కొత్తిమీర కానీ పుదీనా కానీ అట్లాంటివన్నీ. సో మిగతా వెజిటబుల్స్ సపరేట్గా పెట్టుకోవచ్చు. పాలు పెట్టుకోవచ్చు, వాటర్ పెట్టుకోవచ్చు. వాటర్ ఇట్లాగో కుండలో పెడతాము, పాలు కూడా పెట్టుకోవచ్చు. సో ఒకవేళ నేల లేకపోతే కుండ లోపల కుండ, పాట్ ఇన్ పాట్ ఫ్రిడ్జ్ అంటారు. ఒకవేళ నేల ఉంటే డైరెక్ట్ నేలలో కొంచెం తవ్వేసి ఇసుకేసేసి కుండ పెట్టేసి దానికి పదం మెయింటైన్ చేసుకుంటే సరిపోతుంది. సో పైన కవర్ జస్ట్ మట్టి మూత సరిపోతుంది. సో అప్పుడు ఏమవుతుందంటే ఈవెన్ 45 degrees టెంపరేచర్ ఉన్నప్పుడు కూడా వెజిటబుల్స్ ఫ్రెష్గా ఉండే 1 week వరకు. న్యూట్రియంట్స్ లాస్ కాదు. సో ఫ్రిడ్జ్లో పెడితే న్యూట్రియంట్స్ లాస్ అవుతుంది, ప్లస్ ఫ్రిడ్జ్ క్లోరోఫ్లోరో కార్బన్స్ రిలీజ్ చేస్తుంది, గ్లోబల్ వార్మింగ్కి గురి తీస్తుంది, కరెంటు కూడా ఖర్చు, సో గ్యాసెస్ కూడా ఎమిషన్ అవుతుంది. పోయొచ్చు, పెట్టొచ్చు, అట్లా కూడా చేయొచ్చు. సో అప్పుడు ఫ్రెష్గా ఉంటాయి. అప్పుడు రూట్స్తోని అట్లాగే పెట్టేసి వాటర్లో, కాకపోతే వాటర్ మారుస్తుండాలి. వాటర్ మార్చకపోతే ఖరాబ్ అయిపోతుంది, అదొకటి ఇంపార్టెంట్. టెంపరేచర్ ఏమవుతుందంటే బేసికలీ న్యూట్రియంట్స్ ఎప్పుడు వస్తాయి, మైక్రోబ్స్ ఏవైతే లైఫ్ ఉన్నప్పుడు. సో బేసికలీ అక్కడ మనని ఫ్రిడ్జ్లో ఎవరైనా ఎంతసేపు ఉంటాం ఫ్రిడ్జ్లో, ఫ్రీజ్ అవుతాం కదా, అంతే. వెజిటబుల్స్ కూడా లైఫ్ ఉంది, సింపుల్. ప్రాణిక్ వాల్యూ తగ్గిపోతుంది. మరిన్ని అప్డేట్స్ కోసం STV యూట్యూబ్ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.